ޝަޢުބާން މަހުގެ ދުވަސްތައް ނިމި، އަޅުގަނޑުމެންނާ ކުރިމަތިލާފާ މިވަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަސްތަކުގެ ތެރެއިން އެންމެ މާތްކުރެއްވި މަސް ކަމުގައިވާ ރަމަޟާން މަހުގެ ބަރަކާތްތެރި ދުވަސްތަކާ. މިމަހަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާވާލެއްވި ފޮތްތަކުގެ ތެރެއިން އިބްރާހީމްގެފާނަށް ޞުޙުފާއި، މޫސާގެފާނަށް ތައުރާތާއި، ޢީސާގެފާނަށް އިންޖީލް އަދި އެންމެހާ ފޮތްތަކުގެ ތެރެއިން އެންމެ މާތް ފޮތް ކަމުގައިވާ ޤުރުއާން، އެންމެ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މައްޗަށް ބާވާލެއްވުނު މަސް. ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި. أنزلت صحف إبراهيم أول ليلة من رمضان، وأنزلت التوراة لست مضين من رمضان، وأنزل الإنجيل ل13 ليلة خلت من رمضان، وأنزل الزبور ل18 خلت من رمضان، وأنزل القرآن ل24 خلت من رمضان. رواه أحمد. މާނައީ، އިބްރާހީމްގެފާނުގެ ޞުޙުފު ބާވާލެއްވުނީ ރަމަޟާން މަހުގެ ފުރަތަމަ ރޭގައި. އަދި ތައުރާތު ބާވާލެއްވުނީ ރަމަޟާން މަހުގެ ހަ ރޭ ފާއިތުވުމަށްފަހުގައި. އަދި އިންޖީލް ބާވާލެއްވުނީ ރަމަޟާން މަހުގެ 13 ރޭ ފާއިތުވުމަށްފަހުގައި. އަދި ފުރުޤާން، އެބަހީ ޤުރުއާން ބާވާލެއްވުނީ ރަމަޟާން މަހުގެ 24 ރެޔަށްފަހުގައި. ﷲ ތަޢާލާ ވަޙީ ކުރެއްވި. شهر رمضان الذي أنزل فيه القرآن هدى للناس وبينات من الهدى والفرقان. މާނައީ، ރަމަޟާން މަހަކީ އެ މަހެއްގާ ޤުރުއާން ބާވާލެއްވުނު މައްސަރު. އެ ޤުރުއާން ބާވާލެއްވުނީ މީސްތަކުންނަށްވާ ތެދުމަގެއް ކަމުގަ، އަދި ހިދާޔަތާއި ޙައްޤާއި ބާޠިލް ވަކިކޮށްދެނިވި ހެކިތަކެއްގެ ގޮތުގަ. އަދި އެ ޤުރުއާން ބާވާލެއްވުނީ ލައިލަތުލް ޤަދްރި ވިލޭ ރޭގަ. އެ ރެޔަކީ 1000 މައްސަރަށްވުރެ ހެޔޮކަން ބޮޑުވެގެންވާ ރޭ. އެ ރޭވެސް ހިމެނިގެން ވަނީ ރަމަޟާން މަހުގެ ރޭތަކުގެ ތެރެއިން ރެއެއްގަ. ﷲ ތަޢާލާ ވަޙީ ކުރެއްވި. إنا أنزلناه في ليلة القدر. وما أدراك ما ليلة القدر. ليلة القدر خير من ألف شهر. މާނައީ، ހަމަކަށަވަރުން ތިމަންރަސްކަލާނގެ އެ ޤުރުއާން ބާވާލެއްވީ ލައިލަތުލް ޤަދްރީގަ، އެބަހީ ނިޔާ ކަނޑައެޅޭ ރޭގަ. އަދި ލައިލަތުލް ޤަދްރިއަކީ ކޮބާކަން ކަލޭގެފާނަށް އަންގާދިނީ ކޮން އެއްޗެއްތޯ؟ ލައިލަތުލް ޤަދްރި 1000 މައްސަރަށްވުރެ ހެޔޮކަން ބޮޑު. އަދި މިމަހަކީ މިމަހުގެ މަތިވެރިކަމަށްޓަކާ ﷲ ތަޢާލާ ކިޔަމަންތެރި އަޅުންނަށްވާ ނިޢުމަތުގެ ގޯތީގެ ދޮރުކޮޅުތައް ހުޅުވިގެންދާ މަހެއް. އަދި އެ އިލާހުގެ ނުކިޔަމަންތެރި އަޅުންނަށްވާ ޢަޒާބުގެ ގޯތީގެ ދޮރުކޮޅުތައް ބަންދު ކުރެވިގެންދާ މަހެއް. ނުކިޔަމަންތެރި ޖައްބާރު މާރިދުންތައް ހިލިހިލާތަކުގާ ކަސްތޮޅު އެޅުވޭ މަހެއް. އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހުގެ އަރިހުން ރިވާވެގެންވާ ރިވާޔަތެއްގާ ވޭ. إذا جاء رمضان فتحت أبواب الجنة وغلقت أبواب النار وصفدت الشياطين. رواه البخاري ومسلم. މާނައީ، ރަމަޟާން މަސް އައުމުން ސުވަރުގޭގެ ދޮރުކޮޅުތައް ހުޅުވޭ، އަދި ނަރަކައިގެ ދޮރުކޮޅުތައް ބަންދުވޭ، އަދި ޝައިޠާނުންތައް ކަސްތޮޅު އެޅުވޭ. އަދި މިމަހަކީ މިމަހުގެ މަތިވެރިކަމަށްޓަކާ އީމާންކަމުގެ އަހުލުވެރިންނަށް ހާއްސަ ފާފަ ފުއްސެވުންވާ މަހެއް. قال رسول الله صلى الله عليه وسلم: الصلوات الخمس والجمعة إلى الجمعة ورمضان إلى رمضان مكفرات ما بينهن إذا اجتنب الكبائر. رواه مسلم. މާނައީ، ފަރުޟު ފަސް ނަމާދާ، އެއް ހުކުރު ނަމާދުން އަނެއް ހުކުރު ނަމާދަށާ، އެއް ރަމަޟާން މަހުން އަނެއް ރަމަޟާން މަހަށް އެއީ، ބޮޑެތި ފާފަތަކުން ދުރުވެފައިވާނަމަ، އެދެމެދުގައި ކުރެވިފައިވާ ކުދި ފާފަތަކަށްވާ ކައްފާރައެކެވެ. ލޮބުވެތި އަޚުންނާއި އުޚްތުންނޭ! އަދި މީގެ އިތުރުން ވެސް އެތައް ގޮތަކުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ މައްސަރުގެ ދަރުމައާއި ސަވާބު މަތިވެރި ކުރެއްވި. މިއީ ﷲ ތަޢާލާ އެންމެހާ އަޅުތަކުންގެ ކިބައިން ފުދިވޮޑިގެންވާ ޙާލުގަ، އެ އިލާހުގެ އީމާންކަމުގެ އަހުލުވެރިންނަށް އޯގާތެރިވެ ވޮޑިގެން ދެއްވާފައިވާ ކަންކަން. ވީހިނދު، ތިޔަ ލޮބުވެތި އަޚުންނާއި އުޚްތުން މި ބަރަކާތްތެރި މައްސަރާ ކުރިމަތިލާނީ ކޮންފަދައަކުން؟ ރަމަޟާން މަސް އެމީހަކާ ބައްދަލުވެ، އެމީހާގެ ވެރި ރައްބަށް ކުށްފާފަތަކުން ތައުބާވެ، އެ ރައްބުގެ ޒިކުރުން އެއްކިބާވެ ހުރުމުގެ ޣަފްލަތުން ރުޖޫޢަވެ، އެ މަހުގެ ޙައްޤުތައް ފުރިހަމައަށް އަދާކޮށްފި މީހަކަށް އެ މަސް ބައްދަލުވުމީ ބޮޑުވެގެންވާ ނިޢުމަތެއްކަން ދަންނާށި. އެހެންކަމުން، މި މަހުގެ ހެޔޮކަންކަމުން ޣާފިލް ކުރުވަނިވި ހުރިހާ ކަމުން އެއްކިބާވެ، ހެޔޮކަންކަމުގާ ކުރިއަރާ ދިއުމުގެ ފޮނި އުއްމީދުގާ މި ބަރަކާތްތެރި މައްސަރާ ކުރިމަތިލާ ބަޔަކަށްވާށެ. وصلى الله وسلم على سيدنا محمد وعلى آله وصحبه وسلم.